ลนคร เคลื่อนเข้ามาทางอุดรขอนแก่น ขณะนี้ 10 นาฬิกาก็อยู่แถวอีสานตอนบน สำหรับพื้นที่ฝนตก พื้นที่สีเหลืองมีสัญลักษณ์ฟ้าแลบ หม่องฝนตกแฮงตกหนัก สำหรับพื้นสีน้ำเงินสีแดง ฝนตกธรรมดา บ่มีฟ้าร้องฟ้าแลบ บ่มีพายุ สำหรับยังจะมีอีกวันที่ 8 ที่ 9 ที่ 10 คาดว่าจะมีพายุฤดูร้อนเกิดขึ้น ช่วงนี้ก็ใกล้เข้าสู่ฤดูฝนแล้ว ความรุนแรงของพายุก็คงจะลดลง แต่สำหรับพื้นที่ที่ฝนยังบ่ตก ก็ยังมีโอกาสที่จะเจอพายุฤดูร้อนเด้อพี่น้องป้องปาย พื้นที่สีเหลืองสีส้ม พื้นที่คาดว่าฝนจะตกช่วงบ่ายๆ มื้อนี้ แถวภาคกลางขึ้นไปสู่ภาคเหนือ ตามพื้นที่ที่เห็นพื้นสีเหลืองๆ นะพี่น้อง นั่นตกแถวภาคกลางแล้ว ภาคกลาง ภาคใต้ ภาคอีสาน ตามภาพโมเดลภาพจำลองพี่น้องเอ๋ย ตกฮอดทะเลสิงคโปร์ ฮอดภาคเหนือยาวไปแนวตามพื้นแผ่นสกลนคร เคลื่อนเข้ามาทางอุดรขอนแก่น ขณะนี้ 10 นาฬิกาก็อยู่แถวอีสานตอนบน สำหรับพื้นที่ฝนตก พื้นที่สีเหลืองมีสัญลักษณ์ฟ้าแลบ หม่องฝนตกแฮงตกหนัก สำหรับพื้นสีน้ำเงินสีแดง ฝนตกธรรมดา บ่มีฟ้าร้องฟ้าแลบ บ่มีพายุ สำหรับยังจะมีอีกวันที่ 8 ที่ 9 ที่ 10 คาดว่าจะมีพายุฤดูร้อนเกิดขึ้น ช่วงนี้ก็ใกล้เข้าสู่ฤดูฝนแล้ว ความรุนแรงของพายุก็คงจะลดลง แต่สำหรับพื้นที่ที่ฝนยังบ่ตก ก็ยังมีโอกาสที่จะเจอพายุฤดูร้อนเด้อพี่น้องป้องปาย พื้นที่สีเหลืองสีส้ม พื้นที่คาดว่าฝนจะตกช่วงบ่ายๆ มื้อนี้ แถวภาคกลางขึ้นไปสู่ภาคเหนือ ตามพื้นที่ที่เห็นพื้นสีเหลืองๆ นะพี่น้อง นั่นตกแถวภาคกลางแล้ว ภาคกลาง ภาคใต้ ภาคอีสาน ตามภาพโมเดลภาพจำลองพี่น้องเอ๋ย ตกฮอดทะเลสิงคโปร์ ฮอดภาคเหนือยาวไปแนวตามพื้น